원시 오세영. 멀리 있는 것은 아름답다. 무지개나 별이나 벼랑에 있는 꽃이나 멀리 있는 것은 손에 닿을 수 없는 까닭에 아름답다. 사랑하는 사람아, 이별을 서러워하지 마라. 내 나이에 이별이란 헤어지는 일이 아니라 단지 멀어지는 일일 뿐이다. 내가 보낸 마지막 편지를 읽기 위해선 이제 돋보기가 필요한 나이. 늙는다는 것은 사랑하는 사람을 멀리 보낸다는 것이다. 멀리서 바라다 볼 줄을 안다는 것이다. 가을이 가네, 용해원. 가을이 가네, 빛 고운 낙엽들이 늘어놓은 세상 푸념 다 듣지 못했는데 발 뒤꿈치 들고 뒤돌아보지도 않고 가을이 가네. 가을이 가네, 내 가슴에 찾아온 고독, 잔주름 가득한 벗을 만나 뜨거운 커피를 마시며 함께 나누려는데 가을이 가네. 세파에 찌든 가슴을 펴려고 여행을 막 떠나려는데 가을이 가네. 가을이 가네. 내 인생도 떠나야만 하기에 사랑에 흠뻑 빠져들고 싶은데 잘 다듬은 사랑이 익어가는데 가을이 가네. 등대 용해원. 그대 날 잊었나, 영영 돌아오지 않으려나. 움터오는 그리움으로 우뚝 솟아 온종일 일어서서 기다려도, 긴 목을 뽑고 서서 기다려도 그대는 오지 않는다. 언제나 이별의 긴 여행을 끝내고 돌아올까. 파도치는 밤이면 더욱 기다려져. 눈 크게 뜨고 수평선까지 지켜보아도 그대는 돌아오지 않는다.